유투피아의 유토피아 차도를 들어 유투피아의 유투피아 유투피아의 유투피아 미즈의 세계인 유투피아가 저희 유투피아라는 곡이 담겨 있는데요 저희 가사인 기대하고 있어 빈소리로 외쳐 이런 마음이 담긴 곡입니다 많이 많이 기대해주세요! 기대해주세요! 슛 슛! 슛! 슛이라는 가사만 봤을 때는 좀 강렬한 곡인 줄 알았는데 막상 들어보니까 엄청 귀엽하고 완전 상큼하고 발랄한 그런 곡이어서 저희 분위기랑 잘 어울리는 것 같아서 정말 만족합니다! 도어! 땅! 이거 뱀, 이 눈! 맞아요! 이거 입! 너무 커! 파워풀하면서도 약간의 섹시함을 좋아하는 곡인데요! 뱀처럼 너를 미워하고 싶다는 내용을 담고 있습니다! 그리고 제가 이 가사만 가장 위험한 것! 이렇게 맘에 이리 오세요. 이거, 이거! 어쩐지 순이니가 다시. 어쩐지 순이니 I am 아아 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 힘들 때 이제 워이끼리만 외치는 구호가 있는데 이걸 하면 저희가 노래 부를 때도 안정적인 분석이고 힌로라서 한번 제가 해보겠습니다. 네! 하나 둘 셋! You love me! You love me! Yeah! You love me! You love me! Yeah! 프라네터가리아닌 선생님이 여러분이 처음 만나서 굉장히 긴장했는데요. 이거 너무 특이니깐 못해 어떤 노래의 곡으로 인사를 만들어야 하겠다는 생각이 듭니다. 응! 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 You love me! Because I love you! You love me! Shoot! Shoot! You love me! 뱀뱀뱀뱀 프라네터가리아님 예쁘게 지켜봐주시고 응원해주세요! 화이팅! 사랑해요! 프라네터가리아 여러분 많이 사랑해주세요! 안녕! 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 안녕!